ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า อรุณสวัสดิ์ ยินดีต้อนฮับทุกท่านเข้าสู่เจ๊าวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันผัด วันพฤหัสบดี 3 มีนาคม 2565 วันนี้เป๋นวันเดือน 6 เหนือ ขึ้น 1 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบญาติโยมต้านตังหลายในรายก๋าน สัพเพเหระปกิณกะใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ ต๋ามปกติแล้ววันพฤหัสบดี ญาติโยมจะได้ฟังก๋านดำเนินรายก๋านของต้านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง วัดพระธาตุดอยน้อย เนื่องจากว่าตั้งแต่เดือนมีนาคมนี้เป๋นต้นไป ก็จะมีก๋านได้ปรับผังรายก๋าน แล้วก็มีก๋านนิมนต์ครูบาอาจ๋ารย์ได้เข้ามาร่วมดำเนินรายก๋านเพิ่มเติมในช่วงเจ๊า แล้วก็ช่วงก๋างคืน ซึ่งวันนี้จะได้ฟังพระคุณเจ้าเปิ้นมาเข้ารายก๋านวันแรก ซึ่งตั๋วพระคุณเจ้ารูปนี้ เปิ้นก็ฟังรายก๋านธรรมะ ฟังรายก๋านสถานีวิทยุมาโดยตลอด ติดต๋ามคลื่นสีขาวมาโดยตลอด แล้วก็อาตมาภาพก็นิมนต์เปิ้นมาตลอด นิมนต์เปิ้นตั้งแต่ปี๋ 63 ละ ต๋อนตี้ไปงานยกยอดฉัตรตี้วัดดอนจั่น วัดบ้านเกิดของอาตมา พระคุณเจ้าท่านนี้ท่านก็นำศรัทธาไป แล้วแถมอย่างนึ่งก็ก๋านงานตี้จะมีจะเกิดขึ้นในตังหน้านี่ก็ ตั๋วพระคุณเจ้าท่านเองก็อยู่ในพื้นที่อำเภอดอยสะเก็ด ญาติโยมท่านตังหลาย เจ๊านี้จะได้ฟังก๋านดำเนินรายก๋านของท่านพระอาจารย์สมเพชร ปัญญาโน วัดกัญจนิทยาราม วัดกัญจนิทยาราม วัดป่าไผ่บ่อทอง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ จัดรายก๋านผ่านระบบออนไลน์ แล้วก็ตั้งแต่เดือนมีนาคมนี้เป๋นต้นไปก็เป๋นประจ๋ำเน่อ ทุกวันพฤหัสบดี เวลาตี 3 เถิงตี 5 แล้วก็ทุกวันปุ๊ดสุดท้ายของเดือน หมายความว่าวันปุ๊ดสุดท้ายของเดือน ถ้าเดือนมีนาคมนี่ก็ ท่านก็จะได้มาปะญาติโยมเขาปู๊น 30 มีนา ถ้าเป๋นเมื่อคืนก็เดือนไหนเตื้อนึ่ง ถ้าเป๋นเมื่อเจ๊าก็ทุกวันพฤหัสบดีเมื่อเจ๊า เดือนไหนก็ 4 วัน 4 วัน ถ้าว่าเดือนไหนมี 5 สัปดาห์ก็ 5 วันเนาะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา เจิญญาติโยมได้ฟังก๋านดำเนินรายก๋านของท่านพระอาจ๋ารย์สมเพชร ต๋อนนี้สัญญาณท่านพร้อมแล้ว ขอนิมนต์เลยครับ นิมนต์ครับ โอ้ นิมนต์ครับ เออ ได้เช็คสายแถมใหม่เน่อ ขออภัยญาติโยมท่านตังหลาย อาตมาก็เดี๋ยวจะต้องสื่อสาร แจ้งหื้อท่านแถมกำว่า สายบ่ดี สัญญาณบ่ดีเนาะ หื้อท่านได้เช็คสาย เช็คสายแหมกำเนาะ ศรัทธาญาติโยม ก็เยียะ เจ๊าวันใหม่ตึงค่อนข้างตี้จะมีปัญหา ญาติโยมตังหลายเนาะ ก็เดี๋ยวเน่อ เอาละ สัญญาณท่านเข้ามาแล้ว อ่ะครับ มันแตกโละๆ ครับท่านอาจ๋ารย์ โอ้ บ่ได้ครับ มันแตก แตกโละๆ เลย โอ้ เอาละ ยุ่งละ ยุ่งละ เออ เปิ้นไท้จะยังใดบ่ฮู้หนอ ใจ๊ระบบใหม่กั๋นยังใดบ่ฮู้ ยังเปิ้นคั่วข้อตอก เออ เดี๋ยวก่อนเน่อ อันนี้เป๋นตี้ท่านสมเพชรปู้นนะ บ่ใจ้เป๋นตี้อาตมานะ เดี๋ยวก่อนเนาะ ศรัทธาญาติโยม ก่ำลังพิมพ์แจ้งกับท่าน เพราะว่าตั๋วระบบไลน์นี่ใจ๊ออนไลน์ออกคอมพิวเตอร์ตวย ถ้าอาตมาละตี้อู้นี่ก็วิทยุจะเงียบแถม สื่อสารกับท่านก็จะต้องพิมพ์ พิมพ์สื่อสาร เนี่ย ศรัทธาญาติโยม ท่านก็พยายามแต๊เน่อ เนาะ ก็เดียวกั๋นเน่อ แหมกำ อ้าว เอาละครับ โอ้ เปลี่ยนสายใหม่ ท่านอาจ๋ารย์ แตกโละๆ มันเป๋นหยัง พยายามแหมกำ เอาละ ได้แล้วครับ เออ ได้ละ ลุ เออ เนาะ ก็ระบบไลน์นี่ก็เหมือนเฮาอู้โทรศัพท์เนี่ย ญาติโยมนะ ท่านเปิ้นอาจจะเอาต่อกับมิกกับหยังกา ก็ยังได้กา ต้องได้เปลี่ยนสายใหม่เนี่ยนี่ สายหูฟัง ท่านก็พยายามแต๊เน่อ เนาะ เอา มาแล้ว แถมรอบนึ่ง นิมนต์ครับ โอ้ อันนี้ต้องมีปัญหาด้าน เอา โอ้ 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 ลุ ลุ มีปัญหาด้านเสียงธรรมะเน่อนี่นะ ก็เดี๋ยวเน่อ อาตมาจะโทรสื่อสารกับท่านก่อน กำอั้นจะบ่เข้าใจ๋กั๋น เป๋นตา อันนี้เป๋นตา อะหยังก็ อ๋อ เป๋นตาอัน โทรศัพท์ของท่านสมเพชรปู้นนะ นี่นะ เนาะ เดี๋ยวอาตมาสื่อสารกับเปิ้นกำเดียวเน่อ รียบเหมือนละคร ถึงบทเมื่อตอนร้าวใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือน